সারা জীবন করলায় কটাই গুলামি। কিতা কইছিলাম, হায় রে হায়। কুন জগত হইলাম যেন। আরে তো কি? ওই পাইছি, পাইছি। ইতার ব্যবহারে বুঝা যার, ইতা টেরা নায়, চউখটিপা মারের। কিতা বা কটাই ভাই, কই যিতায়? সিতাই নিবে, রাস্তাঘাটে বেটাইন মাতানি ছাড়লে না। হুনো কটাই, বেখাইছলতি মাত ছাড়ো। বাহ, আমারে কইরে নিবে বেখাইছলত, তোর খাইছলত যে বালা। হুনো কটাই, আমি যুদি মুখ খুলি, লুঙ্গি পিন্দা ঘাটো আটতায় না। হুন, তোর মাতে বুঝা যার তুই টেরা নায়, চউখটিপা মারে। পুরান কথা তুলিস না, নাইলে বক্সিন মারি নাক ফাটাইলিমু। তুই নিবে কটাই? এই, টান মারি ব্যবহার ঠিক কর, হুঙ্গা খারাপ। তুমি কারে খারাপ কইরায়? তুমারে নায়, গাড়িত বাড়িত লেখা থাকে ব্যবহারে বংশর পরিচয়। তোর তো পয়লা ব্যবহারও ঠিক নাই। ব্যবহার দেখানি তুমি কে? আমি নিবে, আমি তোর মুরব্বি, হুঙ্গা খারাপ। তুমি যে কত বড় শয়তান, আমি বালা করি জানি। এই, আমি যুদি শয়তান, তে আমার গেছে বিয়া বওয়া লাগি উঠি পড়ি লাগছিলে কেনে? তুমি তো খুব সুন্দর, তুমি নায়ক শাকিব খানর লাখান। ইগু তো খারাপ বে, হুরু মান্তা কি সাতার, হুঙ্গা ফেরত খুনানো, ফেরত খুনানো। জামাল ভাই, আমার বাবা আর আমার ফুড়ি ছাড়া আমার কেউ নাই। তুমি কুনু চিন্তা করিও না, আমি তো আছি। জানি ভাই তুমার কথা, তারে তো বিশ্বাস করিয়া ঘর থাকি বারইয়া গেছলাম। তুমি আমার উপরে ভরসা রাখতায় পারো। আচ্ছা ভাই, আমার আগর কাবিন খান আতো আনা যায় কিলান? আচ্ছা, কাবিন খান কুন কাজির গেছে? কি জানে, বাবায় জানইন। তে তুমার বাবার গেছ থাকি জানিয়া আমারে জানাইও। অয়, বাবারে কইতাম অইবো, মিনার চাচার কাছ থাকি কাবিন খান আনতা। যেলা নয়, তুমার বাবারে কইও অখান আনতা। পারতাম নায়, আমার এক কথা। কটাই। কউক্কা। আমি কিতা? আপনে ই এলাকার জমিদার। আর তুমি? আমি আপনার চামচা। তে মুখর উপরে না করো কেনে বে? হায় রে হায়, আপনে এমন মাত মাতইন, আপনার মাতে বুঝা যায় আপনে টেরা নায়, চউখটিপা মাররা। এই, আমি কিতা করলাম রে? করলা না কুনখান? লাড়ি বেটির জাগা বেচাইয়া আপনার ফুয়ারে মোটর সাইকেল কিনিয়া দিলা। আমার এগু ফুয়া আর এগু ফুড়ি রে বা। ফুয়া ফুড়ি, ফুয়া ফুড়ি করিয়া তো জিন্দগি খান নষ্ট কররা। চুপ মিয়া, মাততে মাততে মুখ বিয়াস আর আঁকতে আঁকতে কম্বল বিয়াস। ও তো আপনার মাতে বুঝা যার আপনে টেরা নায়, চউখটিপা মার। চুপ! চল, একটু বাইরে গিয়া আয়, চল। দুনিয়া খাইয়া পেট ভরতো নায় রে মোল্লা তুমার। কিতা বা রহিম ভাই, লায়েক সাবর বাড়ি যাইতায় না নি? লায়েক সাবর বাড়ি কেনে, কিতার দায়? হুনো রহিম ভাইর কথা, মদরি দিওগুর বিচার। অয়, অয়, অখন মনো অইছে। ও বা, ইতার বিচার করতে করতে নাই, ইতা বাদ দেও। ও হুনো তানর মাত, বাদ দিবায় কিলা? না, না, বাদ দেওয়া যাইতো না, ইতারে উচিত শিক্ষা দেওয়া লাগবো। মদ খাউক, তবে রাস্তাঘাটে খাওয়া ইটা মাইনষর আকৃতি নায়। ইখান যুদি বুঝো, তে বাদ দিতাম কিতা কও বা? বাদ দেওয়া যাইতো না, ইতারে উচিত শিক্ষা দেওয়া লাগবো। ও চলো, খাওয়া দাওয়া করিয়া বারই যাই। তে আর চলো, উঠি যাই আমরা। ডোজ মারছো নি বন্ধু? অয় বন্ধু। ওয়াও। এই মুশকিলর ফুয়া, বিচার করতো কিগিয়ে রে? ই গাঁওত তোর উপরে আর আমার উপরে বিচারি কিগু? অয়, অয় বন্ধু, আমরা দুই ঘরে পঞ্চায়েত, হ্যাঁ? তোর বিচার আমি করমু, আমার বিচার তুই করবে, হ্যাঁ? আমার উপরে বিচারি কিগু? ঠিকই কইছো বন্ধু, বুঝছো নি? তুমি আর আমি পঞ্চায়েত, হ্যাঁ? ঠিক আছে? ওই তো দুই ঘরেও পঞ্চায়েত। তুমি করবায় আমার বিচার, আমি করমু তুমার বিচার। হুনো বেকায়দার ফুয়াইন্তর মাত, দুই ঘরে পঞ্চায়েত কিলা? ও ভাই আয়, তোরে বুঝাইয়া দেই। এই, তুমরা তো টেরা নায়, চউখটিপা মাররায়। এরে হুন, এমন লাত মারমু আর খালো ফালাই দিমু। তুই নিবে কটাই? এই, শরাব খাইলে শরীলর মাঝে তেজ আয়, ইখান জানোস নি বে? এরে, জীবনে কুনুদিন খাইছি না, জানবো কেমনে, বুঝেছ? না খেয়ে জীবনে ভুল করেছো বন্ধু। কে, আমি না তুই? তুই, তুই বেহালা। এই, টান মারি ব্যবহার খান ঠিক কর, নাইলে এমন টেরা করমু চোখ টিপা মারার সময় পাইতে নায়। বাহ, খাইলাম আমরা, টাল অই গেলে নি তুই। টাল নায় রে, গুলামর বাইচ্চা, কটাইয়ে হুশে মাতের। যা, যা কইলাম, যা। যেতেছি মে, যেতেছি। যা। গুলামর গুলাম অকল। ফেরত, ফেরত রাস্তাঘাটে যা। মদ খাই। ইগু মন লগাইতো না এ বন্ধু। কটাই ইগু খালি গাইল্লা। হ্যাঁ, গাইল্লা। দে বন্ধু। আব্বা, আমারে 20,000 টেকা দেওয়া লাগবো। আচ্ছা। আব্বা, আমারে কিন্তু 10,000 টেকা দেওয়া লাগবো। আচ্ছা। এই খবিছর, খবিছর অকল, তুমরা দুইওগুয়ে অত টেকা দি কিতা করতায়? আমার বন্ধু বান্ধব হকলরে লইয়া পিকনিকো যাইতাম। রিজার্ভ গাড়ির ভাড়া আমার উপরে পড়ছে, বুঝছো নি? আর আমার 10,000 টেকা দিয়া মার্কেটো নতুন একটা ড্রেস আইছে, অকটা কিনতাম। চুপ! জুতা লইয়া বাড়িয়াই দিমু। টেকা, টেকা কিতা গাঙ্গেদি বাইয়া আনি? তুমি চুপ অও, আমি জেসাগুর বুকুত দাও লাগাইয়া টেকা আনিয়া দিমু। খালি তো বাইচ্চাইন বাইচ্চাইন কররায়। অউ দুইও বাইচ্চা লাগি তুমি একদিন রায় রায় কানবায়, বুঝছো নি? কানলে তো আমি কানমু, তুমি ইখানো হাত করানি যাইও না। হাছা, হাছা কইরায়? হাছা না তে কিতা, মিছা নি? আমার ফুয়া ফুরিন্তরে মানুষ করতে আমি জেসাগুর বুকুত দাও লাগাইতে দ্বিধাবোধ করতাম নায়, বুঝছো নি? এরে হুনো, জেসার বুকুত দাও লাগাইয়া বাইচ্চাইন মানুষ করা যায় না, বাইচ্চাইন অয় অমানুষ। আরে যাও, যাও, অউ গাউর মাঝে আমার ফুয়া ফুরিনউ একমাত্র মানুষ অইবো, বুঝছো নি? এবলা অইবা, কতদিন কইছি টান মারি ব্যবহার খান ঠিক কর। কার ব্যবহার বা চাচা? তুমার মে, তুমার ব্যবহার। হে আবার কিতা করলো বা চাচা? এরে হুন, এমন বক্সিন মারমু, চোখ টেরা করি ফালাই দিমু, বাদে মানষরে চোখ টিপা মারতায় পারতায় নায়। নিজর বিদ্যা পরারে দিও না রে বউ, তুমি যে কত বড় খারাপ, আমরা জানি। এরে, দেশর আইন বড় গরম রে বেটা, নাইলে মার্ডার নিশ্চিত। বাহ, বেটায় বুলে মার্ডার করতা। বর্ডার নাই বেটা এবলা, আমি কটাই মিয়া। আমরা বউত খবর জানি রে বউ কটাই চাচা, খালি মাতি না তুমার সম্মান যাইবো করি। তুই কিতা কইতে চাইরে রে হাগাটালু? হে কইতো চার অবো সিতাই, দূর বেটা, আমরার মুরব্বি, বেইজ্জত করিস না। এই জেংলা ফুয়া, তোর মাতে বুঝা যার তুই টেরা নায়, চোখ টিপা মাররে। কিতা বুঝাইতে চাইরে? হে কইতো চার, তুমি একটা বদমাশ। এরে হুন, টান মারি ব্যবহার ঠিক কর, নাইলে খুব অসুবিধা অইবো। পারতায় নায়, হি বয়স তুমার নাই। বুড়ো অইছো, এখনো সিতাইর লগ ছাড়ছো না। অইছে রে বা, বাদ দেও। বেটা শরম পাইলিছইন, দেখরায় না নি মাতরা না। এই, মাতে না দেখায় মাথা মারে, আর অউ দেখায় মানুষ মারে। মাতরাম না। চুক যুদি উঠি যায়, তে ই গাউর মাঝে আছে নি আমারে চুক থামানেআলা। আমার চকুত লাগে না, আমার চকুত লাগে না, অঙ্গা খবিস অকল খুনালো। খবিস, বিরাট খবিস। জানো নি, আজকে আব্বার গেছে 10,000 টেকা খুঁজছি। তুমি টেকা খুঁজলায় কেনে? চাইনিজ খাইতাম ডিয়ার, চাইনিজ খাইতাম। চাইনিজ খাওয়ার লাগি 10,000 টেকা? কেনে? বাইরে পিকনিকো যাওয়ার লাগি আব্বায় 20,000 টেকা দিরা। 20,000? জি জনাব, 20,000। বালা, তুমি তো বড় লোকর আদরর ফুরি। ইখান ঠিক, আমরার আব্বায় আমরারে যেলা মায়া করইন, ইলা মনো কয় আর কেউ ই গাউর মাঝেও মায়া করে না। ই গাউর মাঝে তুমি তাইন উল্টা পাল্টা চলরায়। কিতা কইলায়? কিলা? তে নায় নি, হেদিন তুমি আমারে লইয়া কক্সবাজার গিয়া রইয়া আইলায়, ইতা কিতা তুমার উচিত নি? বুঝছি তো, ইতা মাতিও না। আচ্ছা, ঠিক আছে, চলো। কটাই নি বে? হুন গো সিতাই, টান মারি ব্যবহার খান ঠিক কর। তুমারে আমি কিতা ব্যবহার দেখাইতাম? এরে হুন, এমন চড় মারমু, টেরা করি ফালাই দিমু, হেষে বেটাইন্তরে চোখ টিপা মারতায় পারতায় নায়। আচ্ছা কটাই, আমি যুদি তোরে বেইজ্জত করিলাই? পারবে রে সোনা, বেটিন্তেও পারে একটা বেটা নষ্ট করতো, ইতিহাসও আছে। কটাই, তুই আমারে বিয়া করিলা। তোরে নি বে, বিয়াদবর লাখান নাম ধরি ডাকরে, আর অউ বিয়াদবে কটাইরে বিয়া করিলিতা, মরি যিবা, বিয়া করতা নায়। কটাই, তুই আমারে শরম দিলাইলে। ইতা এয়ার কন্ডিশন ডাক। দূর তোর এয়ার কন্ডিশনর গুষ্টি কিলাই। ই এয়ার কন্ডিশনর জমানাত এক বেটির নাম আছিল বেবি, আর বেটার নাম আছিল টেম্পু। একগিয়ে আরগুরে নাম ধরি ডাকতা, তারার ঘরো অইছে হুরুতা। অখন হিগিয়ে বাপরে ডাকে টেম্পু আর মারে ডাকে বেবি, ইতা পড়ছইন গো সোনা বিপদো। অখন একগিয়ে আরগুরে কয় বুলে, "তো বিপদো তো পড়ি গেছি, অনে কিতা করতায়, মা বাপরে নাম ধরি বেবি আর টেম্পু ডাকে। এক কাম করো, কাইল থাকি তুমি আমারে ডাকো আব্বা, আর আমি তুমারে ডাকি আম্মা।" অত জামাই আর বউরে আব্বা আর আম্মা ডাকিয়া ঠাটা ফালাইছইন, খবিছ জনা। তোর ডিজিটালর গুষ্টি কিলাই, হর, হর। ওবা, এখন কিতা করতায় সবে মাতো। কিতা মাততায় বা, লায়েক ভাই তো এখনো আইলা না। লায়েক ভাইরে একটা ফোন দিলাউক্কা। অউ নু আইছইন লায়েক ভাই। সালাম আলাইকুম। আলাইকুম সালাম। চুপ! তোরে সালাম দিছি নি বেটা? তারারে দিছইন, আমি খালি টান মারি ব্যবহার খান ঠিক করলাম। আউক্কা ভাইসাব, আউক্কা। ও দে, এগুরে লইয়া আইছে নি মদড়ি। রাস্তাঘাটে গেলি। ভাইসাব, আমরা বাক্কা সময় থাকি বওয়াত, মাত আটাইলাউক্কা। কিতা রে স্বামী, প্রত্যেক রাইত আর কত মদ খাইতায়? দয়ালে যতদিন বাঁচাইয়া রাখবা, অতদিনই খাইমু। হুনলায় নি? জুতা লউক্কা, চাইরটা বাড়ি তার গালো দেউক্কা। তোর বাপে নি মারছিল বাড়ি? ইয়াল্লা, আমার বাপে নায়, তারা খেসবা। এই মধুরীর বাচ্চা, কিতা মাতস? হউ নে, হুনছত নি বাপে কিলা গাইল হুনের? এই মধুরী গাঞ্জুড়িরে মানষে সম্মান করতে দেখছত নি রে? খায় না নি, ঘরো বইয়া খায়। কুত্তা বিলাইর লাখান রাস্তাত বারই যায় না। এই, রাস্তাঘাটো আর কুনুদিন মদ খাইবে নি কো? সাব, খাই তো, ঘরো বইয়া খাই। কেমনেদি বারাই সাব কইতাম পারি না। পরে বুঝি না রাস্তা না বাড়ি সাব। এই, ইখান একবারে হাছা। ময় মুরব্বি চিনে না, বাপ চাচা চিনে না, আমারেও গালিয়ায়। উবাও, উবাও, কানো ধরো তো ওগু। কানো ধরে নি। 50 বার কানো ধরিয়া উঠো আর বও, উঠো আর বও। বও মে, বও। বও। ধরো, সবে ধরো, সবে ধরো। চুপ! আচ্ছা, তুমার আব্বা কিতা করইন যে তুমারে 20,000 টেকা দিতা? আমার আব্বা ই এলাকার বড় এক বিচারি, ধরিয়া নিতা পারো একরকম এক জমিদার। এর দায় পিকনিকর লাগি 20,000? টেকা নু আমার দরকার। চিন্তা কররাম আসলে টেকাটা কার। কেনে, আমার আব্বার? বুঝা যার, তুমার বাবা অউ এলাকার এক সরকার। আমার বাপর উপরে কেউ নাই ই গাঁওত মাতার। তুমরার আটু পানি আমরার গরিবর লাগি হাতার। অইছে, ছন্দ দিয়া মাতার সময় অখন নায়। আও। অয়, চলো। এই কটাই, তোর খাইছলত কিতা ছাড়তে নায় নি? কুন খাইছলতর কথা কইরা? তোর খাইছলত কয়টা বিষ? অউ আজরা নষ্ট অইছে চাইরটা, আর আগর আছিল দুইটা, মোট ছয়টা। চুপ! হকল মাতো মাতিস না। ইয়াল্লা, টান মারি ব্যবহার খান ঠিক করউক্কা, মাতরা মুখ আর আগরা কম্বল, এর লাগি মাতিলাই। চুপ! মাতিস না, না করলাম। কুন মুনাসিবে অউ কথা খান কইলা? আপনে করবা অন্যায় আর আমারে কইরা মাততাম না। আরে হুন, ন্যায় মাতো বাদ নাই, বুঝছস? আর বেইমান অকলরও শান্তি নাই। এই, তুই কারে বেইমান কইলে রে? কারে বেইমান কইলাম, ইখান কওয়ার মতো সাহস আমার আছে নি? আমার মাতো আর কুনুদিন মাতবে না, না করলাম তোরে। আমি মাততাম চাইরাম না, আমি এমনেউ বুঝিলাই আপনার মাতে আপনে টেরা নায়, চোখ টিপা মারইন। অইছে রে বাবা, অনে বাদ দিলা। টান মারি ব্যবহার খান ঠিক করউক্কা। ভাই থাকি বাবা অইগেলাম নি? আমার কিন্তু মেজাজ খারাপ অই যায় কইলাম। মিজাজ খারাপ আমার অর, আপনে বুঝলা কিলা? তোমার না নি, আমার। ও, আপনার নি, তে আর আপনে আপনার বাড়িত যাউক্কা, আর আমি আমার বাড়িত যাই। যাও, যাও। আরাম পাইবার লাগি রে মনে পাগল অই গেছে। মাতলে উঠে সেং সেঙ্গাইয়া, ইতা কি জাত পাগলামি? মাতলে উঠে সেং সেঙ্গাইয়া, ইতা কি জাত পাগলামি? হারা জীবন করলা হে কিতা রে বারো খাউরি ফুয়া, কই যাইতে? ওবায় যাইতাম, তুমার সমস্যা নি? সমস্যা তো রে বাজান আমার, আমার উগার খালি কর রে। ওবা, তুমি কিতা বুঝাইতা চাইরায়? বুঝাইতাম চাইরাম রে গুলামর ফুয়া, আমার ফুড়ির লগে টাঙ্কি মাররায়। এরে হুন, এমন বক্সিন মারমু বাদে টেরা করিলিমু, চোখ টিপা মারতে পারতে নায় আমার ফুড়িরে। তুমি গুন্ডা অই গেছো নি? ইস, মিজাজটা খারাপ অই যার। নিজ কাজ কিতাবে, এই কটাই মিয়া পুরানা সাবেক গুন্ডা, ই মৌজার মানষে জানে। বাহ, বেটার মাত হুনো। জানে কর রে বেটা, গুতা মারি মারিলিতাম। ও মারিয়া দেখো। অখন মরিস না, শুক্রবারে মরিস, দোনো জাত মানুষ অইবা। চেষ্টা করমু বা কটাই গুন্ডা। এই গুন্ডা যখন কইরে মরার আগ পর্যন্ত কটাই মিয়া গুন্ডামিও করিয়া যাইবা বে। গুন্ডামিও করিয়া যাইবা, অঙ্গা ফেরত অকল কুনানর। আছইন নু মানষর বাড়িয়ে বাড়িয়ে। নাজিম, তোমারে একটা কথা কইতাম। কিতা কইতায় কও? আমার গেছে অনেক টেকা আছে, ইগুনতা কামো লাগাইল যায় কিলা? বুঝলাম না তোমার কথা, তুমি অত টেকা পাইলায় কই? আমার আব্বায় আমারে মায়া করিয়া অনেক টেকা দেইন, আমি ওগুনতারে জমাইয়া থইছি। তে কিতা কামো লাগাইতায়? বিয়া শাদিত লাগে না নি? তোমার কথার কুনু মানে বুঝলাম না। মানে অইলো আমরার ভবিষ্যতর কথা। আমি বুঝছি লিমা, আমার মনো অয় তুমি আমারে লইয়া ভুল ডিসিশন লইরায়। ভুল শুদ্ধ ইখান আমি জানি না। তোমার লগে আমার বিয়া অউক, ইটা আমার ফ্যামিলিয়ে কুনুদিনও মানিয়া নিতা নায়। নাইলে কিতা করবায়? ভাগিয়া যাইমুগি। ইখান পারবে? ইগুর মাতে বুঝা যার হে টেরা নায়, চউখ টিপা মারের। কার কথা কও বেটা? এই বেটা বেটা করস কেনে, টান মারি ব্যবহার খান ঠিক কর। কার কথা কও বা কটাই চাচা? কইরাম অউ লায়েক মিয়ার কথা, দুনিয়া খাইলাইতো করি বেফানা অইগেছে। কত বড় নিমকহারাম রে বো তুমি, বেটার খাইয়া বেটার বদনাম কররায়। বদনাম নায় বেটা এমড়া, এই দেশর 80 ভাগ মানষে হাছাখান মাততে ভয় পায়, আর কুনুগিয়ে যুদি হাছা মাতিলায় তে অই যায় ইখান বদনাম। অইছে রে বা, ইতা মাত বাদ দেও, তুমার সিতাইর খবর কিতা? ডাকর একটা কথা আছে রে মাফিজর ফুয়া, জাতর ঘাটো উষ্টা খাইও, কম জাতর বায় চাইও না। আমি খাড়াই গেছি কম জাত অকলর লগে। এই, সিতাই আরবার আমার অইলো কিলা? না, রাস্তাঘাটে নু তুমারে মাতায়। এই মূর্খ বানর বাচ্চা, ইগিয়ে হুরুমান থাকি বেটাইন্তরে রাস্তাঘাটে মাতায়। তে তুমি কটাইয়ে বালা বুরা মাতো নি তে? এই, এখনো সময় আছে, টান মারি ব্যবহার ঠিক কর, নাইলে ছাত্তি দি। ও চাচা, দেখিও রাস্তাত মাতাই উতাই আনি গলাত ঝুলি যায়। এই, আমি টেরা নায় চউখ টিপা মারতাম। এরে হুন, কটাইর গলাত মালা পরানি হকল বেটির হিম্মত নাই। তুমার অত কায়দা কেনে? ধুর, আমার জাত যাও থাকি। শাকেরা, তুমি কিতা কররায়? না জামাল ভাই, কুন্তা নায়, বালা। তুমার খবর কিতা? বালা। তুমাতান ঘরর চাচা কই? অউ নু আমি, কিতা খবর? না বা চাচা, এমনেউ আইলাম। ভাতিজা, তুমার আওয়ায় বুঝা যার রে বাবা, তুমি টেরা নায়, আইছো চউখ টিপা মারতায়। ইতা কিতা কও বা চাচা? যেখান কইরাম অখান হাছা মে, বুঝতে অসুবিধা নি? কিতা ভাই, ইতা কি জাত মাত লাগাইছো? এই হন্নাসর বুড়ি, টান মারি ব্যবহার ঠিক কর, নাইলে বাড়ি মারি টেরা করি ফালাই দিমু সিধা। বাদে বেটাইন্তরে চউখ টিপা মারতে পারতে নায়। ছি ছি, ইতা মাতলে যে তুমার শরম করে না নি? তোর লজ্জা শরম আছে নি? বাবা, তুমি যেতা কররায়, ইতা ঠিক কররায় না। খারক দে খাউগো বান্দি ঠাকুর চিনো না। আমি বুঝিলি তা ঠিক কররাম না। না, তাইন ইতা ঠিক কররা না। লায়েক ভাইরে আমরা একবার জিকাই। ইতা জিকাইয়া লাভ অইতো নায়। ওই, ওই, বেটায় তো এখন খালি উফতো জবাব দিবো। ই এলাকা কিতা মগর মুল্লুক নি? বেটায় বিচারো ঘুষ খায় আর আমরা মুরব্বিন্তর বদনাম। হউ, হেদিন অলা সোনাইর বিদেশর টেকার অর্ধেক মারি দিলো। ইখান তো হকলর জানা, কেউ মাতলায় নি? কার লগে মাততায় বা? সুদখুর, ঘুষখুর, ইতা কিতা মানুষ নি? বাইচ্চাইন্তরে মানুষ করতা করি কি পাগল অইছে। টেকার পয়সা খাওয়াইয়া বাইচ্চাইন্তরে মানুষ করা যায় না, ওই বিপরীত, বাইচ্চাইন অয় অমানুষ। দেখবায় নে, বাইচ্চাইন্ত দেয় লায়েক মিয়া একদিন কানবা। কানলে আমি কানমু, তুমার কিতা? হায় রে হায়, টান মারি ব্যবহার ঠিক করউক্কা, অত রাগ করইন কেনে? রাগ করমু না তে কিতা? এমনে নি? হুরুতাইন কিতা আমি জন্ম দিছি না তুমি জন্ম দিছো? হায় রে হায়, আপনারা দুইজনে দিছইন, একলা আমি কইলাম নি? হুনো কটাই মিয়া, আমার হকল মাতো তুমি নাক গলাইও না কইলাম। গলাইতাম চাই না তো, মানষর উল্টা পাল্টা চলা দেখিয়া হারলে নাক এমনেউ গলি যায়, নিজেউ কইতাম পারি না। এরে হুনো, আগে নিজে ঠিক অও, খানোখা মানষরে দুষিও না। তুমি চুপ করো। এরে হুনো, চুপ তো হারা জীবনও করিয়া রইলাম, আমি আর কুনদিন মাতলাম? হকল দিনও তো মাতলায়, মাতিয়া আমারে পিছাইয়া রাখলায়। তুমি কিতা আরো আগুয়াইতায় চাইরায় নি? সাব, ইতা মাতে বুঝা যার, আপনে টেরা নায়, চউখ টিপা মাররা। যাইরাম গিয়া, যাইরাম গিয়া। খাউয়া খেসখেস, খাউয়া খেসখেস। দেখো। দেখো চাই, দেখো। যেতা মনে চায় অতা মাতিয়া যাও, ধরো না, ফান নেও। যার যার ইচ্ছা তাই বলুক, আমি বুঝি না আসল নকল। কেউ বলে শাহ আব্দুল করিম, কেউ বলে পাগল। কেউ বলে শাহ আব্দুল করিম, কেউ বলে পাগল। যার যার ইচ্ছা তাই বলো, আমি বুঝি না আসল নকল। কেউ বলে শাহ আব্দুল করিম, কেউ বলে পাগল। তুমরা পাগল। কটাই নিবে? এই নাদান, টান মারি ব্যবহার ঠিক কর। এই, আমার না তোর? তোর ব্যবহার। এই, কটাইরে আঞ্জা মারি ধর। এই, খবরদার কইলাম না, বাকি হাত দিতে বই যা, বই যা, বই যা, বন্ধু। বই যা। বইছি, বইছি, আতাইও না, ফেরত তোর যা তো। বও, বন্ধু। আমরা খাইয়া আরি বন্ধু, পরে তুমি যাইবা। আচ্ছা, সকাল খাও, এসে গিয়ে দেখিলিব। কেমন আছো বন্ধু? বন্ধু যখন বলেছ, তাহলে মেরেছ কেন? একটু খাবে কি? খাবো না, খেতে পারবো না। সমস্যা কি বন্ধু? সমস্যা কিছু নাই বন্ধু, গুলামর ফুয়াইন। কে? আমি আমারেউ কইরাম। বন্ধু, একটা গান কও, নাইলে খাওয়াইলাইমু। অত সময় মানষে দেখছিল না, অখন হাউক মারলেউ হুনিলিব। গাইরাম, গাইরাম। বন্ধুরে তোর প্রেমের মালা দেও রে আমার গলে, পইরাইয়া বেড়াইব আমি গোকুল নগরে। বন্ধুরে তোর প্রেমের মালা, যদি তোর নামের ভিখারি হইয়া ভিক্ষা করিয়া খাই, এ জনমের মতো আমার সুখের সীমা নাই। বন্ধু, কটাই গেল কই? হুনছো নি বা কুন্তা? না কইলে হুনতাম কিলা? শীতন আর শামিমে মিলিয়া কটাই বেটারে কালকে রাইত মদ খাওয়াইলিছে। ই কিতা কও বেটাইন, হাছা নি? না, না, তোর নিজর চউখে দেখছত নি? অখনকুর জমানাত কওয়া লাগে না, অযথাউ কথা উঠে। তুমরা আছো বেটাইন ফালতু মাত লইয়া। লায়েক মিয়ায় বিচারো লাম্বা মাতইন, আর তানর চামচায় মদ খায়। এই, আও অখানরে পুঞ্জি করিলাই। আমরা লায়েক মিয়ার গেছে বিচার দিমু। কিতা কইয়া বিচার দিতায় তে? দুর বেটা, আমরা সাক্ষী অইযিমু। আমরা কইমু কটাইয়ে মদ খাইতে আমরা দেখছি। তে আর চলো, বাড়িত গিয়া গোসল উসল করিয়া বার অই। অয়, চলো, চলো। জুমা, আব্বারে কইছলাম আমারে মোটরসাইকেল কিনিয়া দিতা, আমার কথা তো হুনরা না। তুমি নে কও, তুমার আব্বা যেতা তো চাওয়ার আগে দিলাইন। দিলাইন তো, এখন কেনে মুড়ামুড়ি করো? দেখো, এখন কিবা কুনগু গিয়া কছাল্লা দের। কুছল্লা দেওয়ার মতো মানুষ তো আমি দেখিয়ার না। নিজর মানষেও বান কাটে। চিন্তা করি পাইরাম না কিতা করতাম। মোটরসাইকেল দিয়া তুমি কিতা করতায়? দুরো, সমাজো চলতে অইলে গাড়ির দরকার। ইখান হাছা, একটা গাড়ির দরকার। এরে, আমার কাছে লাগের, তুমার আব্বারে কিগিয়ে সাল্লা দিলাইছে। আব্বার লগে তো খালি কটাই চাচা চলইন। তে তো কটাইয়ে বুদ্ধি দিছে ক্লিয়ার। দেখরায় নি, হারামর ফুড়িয়ে সন্দেহ করাইয়াউ ছাড়লো, ঘরর বেজাল বেটিন্তে লাগায়। কারে কস বেটা কটাই? হুনউক্কা, চুরর মায় কান্দে না মনে মনে জুরে। ই দেশো যত বেটাইন নষ্ট অইছইন চামচাইন্তর কারণে। আমি কিন্তু ইজাত চামচা নায়। তোরে কেউ চামচা কইছে নি? জি না, চামচামি দেখিয়া তো শরীরটা জ্বলি যায়। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বেটাইন? চাচা, আপনে তো দশখানো বিচার কররা, আপনার কটাইয়ে শীতনর লগে মদ খায়। নাউজুবিল্লাহ, অউ কথাখান কিলা কইলে রে? কাইল রাইত কিতা তুমি শীতনর লগে আছলায় না নি? আছলাম রে মনা, মুখে দিকে আছে না। মধুরীর কান্দাত বও আর মদ মুখো দিতায় নায়। ওবা চাচা, খাইলে স্বীকার আইও। এই, এই কইলাম নু খাইছি না, আমারে কিতা জুরে স্বীকার করাইলিবে নি? এই, চুপ, মুখ বন্ধ কর। চুপ আমি না তুমি? তুমি, তুমি নে। এই, তুমরা যাও চাই। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম সালাম। বেইমান ইতা, বুঝলায় না? চুপ, আয় আমার লগে। ফটাফট বেচছে, খাইতাম নাই। পাইমু তুমরারে। নাজিম, তুমি আমার যে ব্যবস্থা করার আইজউ করিলাও। কিতা করতায় আমারে বুঝাইয়া কও। তুমারে লইয়া ঢাকাত যাইমুগি। ই কিতা কও? ইতা সম্ভব নায়। সম্ভব নায় কইলে অইতো নায়। অউ দেখো আমি বাড়ি থাকি একবারে বার অইয়া আইছি। তুমি কাজটা ঠিক করছো না লিমা। ঠিক ও ঠিক, আমি ইতা কুনতা বুঝি না। তুমি অখন কিতা করতায় করো। ইতা মাত অইলো গিয়া মানষরে বিপদো ফালানি। তুমি অত বড় ডিসিশন লইবায়, তুমি আমারে আগে কইবায় না? হিদিনও তো কইছি। ইতা কওয়া নায়, ইতা অইলো গিয়া বিপদো ফালানি। অউ আইজ বুঝলাম, ফুয়াইন্তরে যেনে ফুরিন্তে কিলা বিপদো ফালাইন। কিতা? আমি বিপদো ফালাইছি? অইছে, তর্ক করিও না। আও, তুমারে লইয়া ডাইরেক্ট ঢাকাত যাইগি। তুমি কিলা কইলায় বেটিন্তে খালি বিপদো ফালায়? তে নায় নি তে, ওই যে তুই আমারে বিপদো ফালাইছত। হুন কটাই, আমার গুষ্টির মাঝে ই বদলাম নাই। এরে হুন, ফুয়া নষ্ট ফরি বাড়ি যায়, আর ঝি নষ্ট যত করলো মায়, তোর মা খারাপ, ফেরত কিয়ানোর? তুমি আমার মা তুলিয়া গালি দিলা কেনে, এ মিয়া? এই, টান মারি ব্যবহার ঠিক কর। মানুষ মরে মুখে আর মাছ মরে লেঙ্গুড়ে, শালির বেটির মুখ খারাপ। কিতার বো, বালার ঘরর বালা। কইতাম নি গাঁওর মানুষরে আমারে বিয়ার প্রস্তাব দিরায়। অউ কিতা কইলে, মানষে নু দেখের, তিনবার আমার পথ আগলাইছস, নায় নি রে বো? মানুষ কিগুন? অউ তারা, তারা অত সময় don't mind আছলা। তুই শালির বেটিয়ে মাইন্ড করাইয়াউ ছাড়লে। কিতা করবায় তুমি? দেখতে নি, এমন বক্সিং মারমু, চোখ টেরা করি ফালাই দিমু সিধা। এসে বেটাইন্তরে চোখ টিপা মারতায় পারতায় নায়। এ কটাই, আমি দেখতে কিতা কম সুন্দর নি? এ, কি বাগর নালিয়া গের মাঝে নাগা মরিচ। তুমি কিতা কমে, আমি সুন্দর নায় নি? এই, টান মারি ব্যবহার ঠিক কর। হাঙ্গা বইবার লাগি পাগল অইছস কেনে? পাগল তোর জন্য রে, পাগল এমন নায় নি? এই মাইলে নেউরি, ই ফুটা আদার লাগি মররে কেনে, বালা বালা মানুষ থইয়া? মরলে তুমারে লইয়াউ মরমু। তুই তোর মরগদন, কটাই মিয়া যাইরা। মাতলে উঠে সেং সেং, এই তাহা কি জাত পাগলামি? মাতলে উঠে সেং সেং, এই তাহা কি জাত পাগলামি? আমার সব শেষ, সব শেষ। আমি কিতা না দিলাম আমার বাইচ্চাইন্তরে? অউ দেওয়াও তুমার লাগি খাল অইছে, এর লাগিউ ফুরিয়ে তুমার মুখো চুন কালি দিছে। বেশি মায়ায় যে বিপরীত অইবো, আগে জানতাম না গো শাহেদর মা, আগে জানতাম না। তুমার মায়া করার কারণেউ আমি একদিন কইছি, তুমি একদিন কানবায়। চুপ, তুমি আমরার ঘরর মাত মাতো কেনে? মাতরাম না রে পুত, সান্ত্বনা দিরাম। আমরার ফ্যামিলির মাতো তুমি সান্ত্বনা দেওয়ার কে? চামচার বাইচ্চা চামচা। এই, ছড়াইলাইমু নু, মুরব্বি লগে কিতা মাতস? ভাবি, ছড়াইতা কেনে? আমার বুঝাও। ইতা চিন্তা তুমি বাদ দেও, আমার মোটরসাইকেল কুনদিন দিবায় অখান কও। কয়টা দিন যাউক রে বা, দিমুনে লইয়া। এই, অখন গাড়ি উড়ি দিয়া যাইতো নায়, এক মাতর মাঝে আরক মাত। আচ্ছা, বুঝবায় মজা। দেখরায় নি, তুমার ফুয়ায় আমারে থ্রেট দেয়। ও বা, হুনছো নি, লায়েক মিয়ার ফুরি বুলে ভাগিয়া গেছে গি। ই কিতা বাবা, হাছা নি? কুনদিন গেছে? ওই সুদখুর আর ঘুষখুরর হুরুতার লাখান যায় রে বা। ইয়াল্লা রে বা, টেকার লাগি বেটায় যে বেফানা অইছে। তেউ লাভ অইলো কিতা? বাইচ্চাইন্তরে মানুষ করতে গিয়া বাইচ্চাইন অইলো অমানুষ। সুদ খাওয়া আর ঘুষ খাওয়া ইতা মানষরে বিপদো ফালাইয়া আনা। তো বুঝো চাই, ই সময় মানষে যে টেকাটা দিবো। আচ্ছা, ইতা মাত বাদ দেও, গফুরর বিদেশো টেকা কুন্তার কিতা অইলো? আও টেকার আনামত লায়েক মিয়ার গেছে তো আ। ও বা, বুঝলাম না, বিচারর আনামতর টেকা বেটার গেছে যায় কিলা? আচ্ছা, অউ আনামতর পয়সা আমি যেলা লইমু রে বা। আও বন্ধু। কিতারে শয়তান, গাঁওর বড় বিচারির ফুড়ি ভাগিয়া গেল কিলাখান? এই, এই, বেআমলর বাইচ্চা, টান মারি ব্যবহার খান ঠিক কর। এই, তোর না আমরা ব্যবহার ঠিক করতাম রে? তোমার তানোর ব্যবহার টান মারি ঠিক করতাম রে। হেই, আত দি দেখ, মাথার মাঝে মাথা খান আছে নি, হুশ বুদ্ধি তো ঠিক নাই। এই কটাই, ইজ্জতআলার ফুড়ি ভাগিয়া গেল কেনে? হুনো রে মনা অকল, বাইচ্চা কাইচ্চা মানুষ করতে অইলে হালাল রুজি লাগে। সুদ আর ঘুষর পয়সা দিয়া বাইচ্চাইন মানুষ অয় না, অয় অমানুষ। হারাম রুজিত তুইও শরিক রে কটাই। খোদার কসম, ই অপবাদ আমারে দিস না। এরে হুন, ই কটাইর মুখেদি হারাম যাইতা নায়। এই বন্ধু। কিতা বন্ধু? কটাইরে আপ্যায়ন করাই। অয়, অয়। বন্ধু কটাই, বেজার অইও না, তুমারে থইয়া খাইলিরাম। দুর গুলামর হুয়াইন, ইতা বেজার অওয়ার জিনিস নি? বন্ধু, তে খাই। খাও, খাও, যাইরাম গি আমি। যাইতায় গি নি বন্ধু? ওই যাইতাম গি, চাচারে কর বন্ধু, বাপর ভাই চাচা, ওতা চিন্তায় না, খাইয়া মরে ফেরত, ফেরত কর, বালি করে চিনে না কুনু কি। শাহেদ, কিতা সমস্যা? কও না কেনে? কিতা কইতাম? লিমা কেউরে না কইয়া নাজিমের লগে বাগিয়া গেছে। ইয়াল্লা, ই কিতা কও? হাছা কইরায় নি? হাছা নাতে মিছা নি, ইতা লইয়া কেউ ঢং করে নি? এখন কই আছে? জানি না কই আছে। তুকাইরা না নি কেউ? কে তুকাইতো? তুমার আব্বায় কিতা কইন তে? কিতা কইতা? ঘরো খালি গুতগুতি কররা। চিল্লাইয়া কি লাভ তে? তান দায়ও ই ঘটনা ঘটলো। তান দায় মানে? খামোখাও ঘরর মাঝে চিল্লাচিল্লি করইন। তে তো ফ্যামিলিত খুব অশান্তি। অয়, একমত অশান্তিউ। চলো। থাকো মানষর বাড়ি বাড়ি, করো খালি চুগলখুরি, থাকো মানষর বাড়ি। লাগলে আটা ছুটে না। আমার ফুড়িয়ে ফিরিত করছইন। কে বা ফিরিত করছইন? ও হুনো, এই পথর মাঝে বেটাইন মাতাস কেনে? হুনো, 1.5 টেকার কটাই, ঠিক অই যাও। এই ফুড়ি, টান মারি ব্যবহার ঠিক কর। কার, আমার না তুমার? তুমার মেয়ে, চাইরবারা খাউরি। ওবা, তুমিও তো ফেরত কেনে? কে বলেছে? আমি বলেছি। কেন বলেছো? দুষ্টামি করেছো। এরে, খবরদার কইলাম। অইছে, ফুট ফুট। খালি গো ফুড়ি বেটি অইয়া ঠেকাইছস, নাইলে ফুটবলর লাখান সটাই লইলাম অনে। মারতায় নি? মারতে অইলে বিয়া করি মারো। দেখরায় নি, সুযোগে গলাত ঝুলি যার। এরে হুন, কটাই মিয়া মরি এখে যাইবো, অইলে তোর লাখান বেটিরে আঙ্গা করতাম নায়। যা, যা, যা। ও আল্লাহ, কিতা লাগি যে তুমি আমারে কইনা রাশি বানাইলায়? যেগু দেখে অগু পাগল অই যায়, যেগু দেখে অগু পাগল অই যায়। শাকিরা, তুমি কিতা করো? ভালা আছো নি? অয় ভালা, তুমি ভালা নি? অয় ভালা আছি। তো আখতা কিতা মনো করি বা? তুমারে দেখার লাগি জানে বলেছে। বাবা, কি জালতে কইরো না? তুমি মাতলে লীলা খেলা আর আমি মাতলে ঢং, হুঙ্গা কন্যাসর ফুড়ি। চাচা, গালাগালি কররা কিতার লাগি? তুমার লাগি যে বুঝো না নি? আমি আবার কিতা করলাম? ফিরিত কররায়। তুমার রে বা বাবা খাইছলত অত খারাপ। অয়, অয়, তুমার খাইছলত যে ভালা, ও মানষে দেখরা। আচ্ছা চাচা, আমি যাইরাম গি। যা মরগি, মরগি। এরে হুন, শুক্রবার করি মরিস, দোনো জাত মানুষ অইবা, মানুষ অইবা। বেখাইছলত ফুড়ি, বেখাইছলত ফুড়িরে কিতা কইছে। মাতলে উঠো সেং সেঙ্গাইয়া, ইতা কি জাত পাগলামি? হারা জীবন করলায় কটাই গুলামি, ভূতের গুলামি। আব্বা, আমার গাড়ির কিতা করলা? কুন গাড়ি? আইজ কয়দিন ধরি কই তুমারে গাড়ি লইয়া দিতায়, তুমি হুনো না নি? কুন মুনাসিবে ই অবস্থার মাঝে গাড়ির কথা কস তুই? কুন দিন তুমার অবস্থা ভালা আছিল? হক্কল দিনও আমার অবস্থা ভালা আছিল। বাইচ্চাইন বাইচ্চাইন কইয়া আমি আমার লাইফ নষ্ট করছি। আর অউ বাইচ্চাইন্তে আইজ আমারে গুতা দিরায়, না নি? গুতা খাইরায় তুমি তুমার খাইছলতে। ঘুষখুর আর সুদখুররে কেউ ভালা পায় না। কিতা কইলে? যার লাগি করলাম চুরি, হে ডাকে আইজ আমারে চুর। হারামজাদা। ইয়াল্লা, ও কিতা করলে রে বাজান? ইয়াল্লা রে বাজান, ছাড়, ছাড়। চুপ, চামচার বাচ্চা চামচা, তুই মুখ বন্ধ কর। ছাড়ি দেও বাজান, ছাড়ি দেও। কটাই রে, আইজ আমার ফুয়ায় আমার উপরে আত তুলি লইলো। অউ ফুয়া ফুরিন্তর লাগি আমি কিতা না করলাম। আল্লাহ, তুমি দেখিও, আল্লাহ, তুমি দেখিও। খানোখা ফুয়া ফুরিরে দুষিও না। লায়েক, আইজ তুমারে আমি দুই চাইরটা কথা কই। লায়েক, তুই আর আমি দুইওগু ছোটবেলার বন্ধু আছলাম, লেখাপড়া একলগে করছি। তুই লেখাপড়াত ভালা আছলে করি তুই অইছস ই এলাকার জমিদার, আর আমি বাদ অইছলাম করি আমি অইছি তোর চামচা। তো থাকি আল্লায় আমারে সুখে রাখছে রে লায়েক। তুই ট্যাবলেট খাইয়া ঘুমাস, আর আমি কটাইয়ে যেনো বই অনো আমার ঘুম আয়। বাইচ্চাইন্তরে মানুষ করতে করি লালি বেটির জাগা বেচাইছস। অউ লালি বেটির কান্দনে তুই লায়েকর ভালা অইবো কিলা? তোর ফুয়ারে উচ্চ শিক্ষিত করার লাগি গজম্বরে আর তার ভাইরে মাইর লাগাইয়া মামলাত পাঠাইছস। আইজ তুই লায়েকর ভালা অইবো কিলা? হুন লায়েক, যত বেটায় পরারে মারিয়া বাইচ্চাইন মানুষ করতা করি বেফানাত অইছইন, এরার বাইচ্চাইন মানুষ অয় না রে ভাই, অয় অমানুষ। আইজ তোর বাইচ্চায় তোর উপরে আত তুলছে, বড় কাম করছে না, তারে দুষস কেনে? হারাম খাবাইয়া ফুয়া ফালছত, ই ফুয়ায় তো তোরে পিটবো। আপনারারে এখান কথা কইলাম, এক জেরা হুশ বুদ্ধি করি চলউক্কা। বেফানা অইন না জানু দুনিয়ার দায় বাইচ্চাইন মানুষ করতা করি। আর নাইলে লায়কা লাখান ফুয়াইন্তে পিটবা।